އައްސަލާމު ޢަލައިކުމް. ހެލްތް ޓޯކް ބައްލަވަން ތިއްބެވި ހުރިހާ ފަރާތްތަކަށް ވެސް ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. ހެލްތް ޓޯކް ޕްރޮގްރާމާ އެކުގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުން ފާތިމަތު ނަޖްދާ. މުހިއްމު ތަފާތު މައުލޫމާތުތަކެއް ކޮންމެ ހަފްތާއެއްގެ ޕްރޮގްރާމްގަ ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެވޭތޯ މަސައްކަތްކުރަން. ހަމައެހެންމެ ކޮންމެ ހަފްތާއެއްގެ ޕްރޮގްރާމްގަ ވެސް ތިބޭފުޅުންނާ ހިސާބަށް ކުޑަކުޑަ މަސައްކަތެއް އެބަ ދޫކޮށްލަން. މި ހަފްތާގެ ޕްރޮގްރާމް ވެސް އަޅުމެން ފަށާނީ މިދިޔަ ހަފްތާގަ ތިބޭފުޅުންނާ ހިސާބަށް އަޅުމެން ގެނެސްދިން ސުވާލުގެ ޖަވާބު ރަނގަޅު ކުރެއްވި ފަރާތްތަކުގެ މެދުގަ ނެގޭ ގުރުއަތުލުމާ އެކުގަ. ޓީވީ ސްކްރީންގެ ތިރިން މިހާރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ރަނގަޅު ޖަވާބު ދިމާކުރެއްވި ފަރާތްތަކުގެ ނަންބަރުތައް ރޯލްވަމުން ދާތަން. ކޮންމެ ހަފްތާއެއްގެ ޕްރޮގްރާމްގައި އަޅުން ފާހަގަކޮށްލަން މި ގެނެސްދެވޭ ސުވާލަށް ޖަވާބު ހޯދުމަށްޓަކާ ތިބޭފުޅުން ތި ހޭދަކުރާ ވަގުތުތަކުގަ މި ލިބެނީ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެކޭ. އަޅުމެންނަށް ލިބޭ މައުލޫމާތުތަކުގެ ރަނގަޅުކަން ހަގީގަތުގަ މި އިނގިގެން ދަނީ އެ މައުލޫމާތުތަކުގެ ބޭނުން އެންމެ ރަނގަޅު ގޮތުގަ އަޅުމެން ހިފީމަ. އިނގޭތޯ؟ އެހެން އުއްމީދު ކުރާހިތްވަނީ މި ލިބޭ މައުލޫމާތުތަކުގެ ބޭނުން އެންމެ ރަނގަޅު ގޮތުގަ ހިއްޕަވާ އެކަމުގެ މަންފާ ތިބޭފުޅުންގެ ދިރިއުޅުމަށް ކުރާނެ ކަމަށް. ޕްރޮގްރާމްގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން ގުރުއަތުން ހޮވުނު ފަރާތަށް. ހުރިހާ ކުދިން ވެސް މޫދަށް އެރުމުގެ ކުރިން ހެޔޮވަރު ރިންގް ލައިފް ޖެކެޓެއް ފަދަ އެއްޗެއް އަޅައިގެން އިނގޭ މޫދަށް އެރިލަން ވާނީ. ގައިންގަޔަށް އަރާ ބަލިތަކުގެ ސަރވެލެންސް ސިސްޓަމްގަ އަޅުގަނޑުމެން މި ކަނޑައަޅާފަ މި އިންނަނީ ޖުމްލަ 61 ބައްޔެއް މިހާރު. ހަމަސްވުމުން އަލަށް ކާންދޭން ފަށާއިރު ފުރަތަމަ ފަހަރަށް ބައި ސައި ސަމްސަލުން ފެށިދާނެ. އަދި ތުއްތު ދަރިފުޅު ކާ ވަރަކަށް އިތުރު ކުރަމުން، މަޑުމަޑުން އިތުރު ކުރަމުން ގެންދެވިދާނެ. އަޅުމެންގެ ދިވެހިރާއްޖެއަކީ ވަށައިގެން ކަނޑު އޮންނަ ގައުމެއް. އެހެންކަމުން އަޅުމެން އެންމެންނަކީ ވެސް ފަތަން އެނގޭ ބަޔަކަށް ވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ފަތަން ނޭނގުމުގެ ސަބަބުން ހަގީގަތުގަ ގެނބުމުގެ ހިތާމަވެރި ހާދިސާތައް ދިވެހި ރާއްޖޭގަ ވެސް ހަމަ މަދުން ނަމަވެސް ކުރިމަތިވަމުން ދާކަން ފާހަގަކުރެވޭ. ޕްރޮގްރާމްގަ މިވަގުތުކޮޅު މި ހިއްސާކޮށްލަނީ ތިބޭފުޅުންނާ ހިސާބަށް ގެނބުމުން ރައްކާތެރިވުމާ ބެހޭގޮތުން ތައްޔާރުކުރެވިފައިވާ އެވެއާނެސް ސްޕޮޓެއް. ކުދިންނޭ، މޫދަށް އެރި އުޅުމަކީ ވަރަށް މަޖާ ކަމެއް ދޯ؟ އެކަމަކު، ހުރިހާ ކުދިން ވެސް މޫދަށް އެރުމުގެ ކުރިން ހެޔޮވަރު ރިންގް ލައިފް ޖެކެޓެއް ފަދަ އެއްޗެއް އަޅައިގެން އިނގޭ މޫދަށް އެރިލަން ވާނީ. މޫދަށް އެރެން ވާނީ އަބަދުވެސް އާއިލާ މީހުންނާ ނުވަތަ ބޮޑެތި މީހުންނާ އެކުގަ. އޭރުން މާ މަޖާވާނެ. އޭރުންނެއްނު ދޯ މޫދަށް އެރިގެން އުޅެނިކޮށް ކަމެއް ދިމާވިޔަސް އެހީތެރިވާނެ މީހުން ހުންނާނީ. ގެނބުމުން ރައްކާތެރިވުމަށް އަބަދުވެސް މީހަކާ އެކުގަ މޫދަށް ދިއުމާ، ފެންމަތީގަ އޮންނަން ދަސްކުރުމާ، ރައްކާތެރިކަމުގެ އާލާތްތައް ބޭނުންކުރުން ފަދަ ކަންކަމަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވާ. ގެނބުމުން ރައްކާތެރިވުމަށް އަހަރެންނަށް ކުރެވޭނީ ކޮން ކަމެއް؟ ހާ، ފަތަން ނުވަތަ މޫދުގަ އުޅޭ ވަގުތު ރައްކާތެރިވާނޭ ގޮތްތައް ދަސްކޮށް، ރަނގަޅު އިރުޝާދު ހޯދުން. ށަވިޔަނި، ފަތަން ދަސްކުރުން. ނޫނު، ލައިފް ޖެކެޓް އަޅަން ދަސްކުރުން. މި ސުވާލުގެ ޖަވާބު ފޮނުއްވާނީ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް. ސުވާލުގެ ޖަވާބު ރަނގަޅުކޮށްގެން ގުރުއަތުން ހޮވޭ ފަރާތަކަށް ވަރަށް އަގުހުރި އިނާމެއް ލިބިގެންދާނެ. ޖަވާބު ފޮނުވުމުގެ ސުންގަޑިއަކީ އަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ އިރުއޮއްސި 6 ޖެހުމާ ހަމަޔަށް. އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ފާހަގަކުރެވޭ އެއް މަސައްކަތަކަށް ވެގެން އެބަދޭ ގައިންގަޔަށް އަރާ ބަލިތަކުން އަޅުމެންގެ މުޖްތަމަޢު ރައްކާތެރިކުރުން. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން އަޅުމެން މި ބައްދަލުކޮށްލަނީ ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީގެ ފަރާތުން އާމިނަތު އަރޫޝާ، ޑިރެކްޓަރ ޕަބްލިކް ހެލްތާ މިކަމާ ގުޅޭގޮތުން އިތުރު މައުލޫމާތު ހޯދާލުމަށްޓަކާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އެންމެ ފުރަތަމަވެސް އަހާލާހިތްވަނީ އަޅުމެންނަށް ބަލިތަކުގެ ވާހަކަ ދައްކާއިރު އަބަދުވެސް އަޑުއިވޭ ބަހެއް މި ޑިޒީޒް ސަރވޭލަންސް. ކޮބާތޯ ހަގީގަތުގަ ޑިޒީޒް ސަރވޭލަންސަކީ؟ އަދި އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމުގަ ކިހާ މުހިއްމު ދައުރެއް އަދާކުރޭތޯ؟ ޑިޒީޒް ސަރވޭލަންސްއޭ އަޅުމެން މި ބުނަނީ އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ގާތުން މޮނިޓަރ ކުރަމުންދާ ބަލިތަކާ އަދި އޭގެ އިތުރުން ވެސް ބައެއް ކަހަލަ ކަންޑިޝަންސްތަކުގެ އެ ކަންތައްތައް އަޅުމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ އުޅޭ ނޫޅޭ ގޮތް ބެލުމަށްޓަކާ އަޅުގަނޑުމެން ކަނޑައަޅާފަ އިންނަ ސިސްޓަމެއްގެ ތެރެއިން ކުރެވޭ މަސައްކަތެއް. މީ ކޮންޓިނިއުއަސްލީ އަޅުގަނޑުމެން ކުރާ މަސައްކަތެއް. މީ އާއްމު ސިއްހަތާ ގުޅުންހުރި ކަންކަމުގެ މައުލޫމާތު ކަނޑައެޅިފަ އޮންނަ އުސޫލެއްގެ ތެރެއިން، ކަނޑައެޅިފަ އޮންނަ ފްރިކުއެންސީއެއްގެ ތެރެއިން އަޅުގަނޑުމެން ކަނޑައަޅާފަ އޮންނަ އުސޫލުތަކާ އެސްއޯޕީއާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަޅުގަނޑުމެން މި މައުލޫމާތު އެއްކުރުން. ދެން މި ތަފާސް ހިސާބު އަޅުގަނޑުމެން މި އެއްކުރަނީ. މި ތަފާސް ހިސާބު އަޅުމެން އެއްކޮށްފަ މި އިތުރަށް މި އިންޓަޕްރިޓް ކުރަނީ. އިންޓަޕްރިޓް ކުރުމޭ މި ބުނަނީ އިތުރަށް އެ މައުލޫމާތު ދިރާސާކޮށް، އޭގެން އެ ދޭހަވާ މައުލޫމާތު މައްޗަށް ބިނާކޮށް އަޅުމެން ޕަބްލިކް ހެލްތާ ގުޅުންހުރި އިތުރު މި ޑިސިޝަންސްތައް ނެގުމަށްޓަކާ މަގުފަހިކޮށްދިނުމަށް ކުރާ ކަމެއް ޑިޒީޒް ސަރވޭލަންސަކީ. ދެން ޑިޒީޒް ސަރވޭލަންސާ އާއްމު ސިއްހަތާ ހުރި ގުޅުމަކީ މި ކުރިންވެސް ފާހަގަކޮށްލި ފަދައިން މި އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ އާއްމު ސިއްހަތަށް ނުރައްކާ ނުރައްކާވާ ފަދަ ކަމެއް އުޅޭނަމަ، އެކަމެއް ދުރާލާ އަވަހަށް ދެނެގަނެ، އެކަމަކުން ރައްކާތެރިކުރުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް ދުރާލާ ޕްލޭންކޮށް، މި އެކަމަށް ކުރަންޖެހޭ، މި އިޖާބަ ދިނުމަށް ކުރަންޖެހޭ މަސައްކަތްތަކަށް އެންމެ މުހިއްމު އެއް މަސައްކަތް ޑިޒީޒް ސަރވޭލަންސަކީ. އަރޫގެ ވާހަކައިން ފާހަގަ ކުރެވިގެން ހިނގައްޖެ، ގައިންގަޔަށް އަރާ ބަލިތައް މުޖްތަމަޢު ތެރޭގަ އުޅޭ ނޫޅޭ ގޮތް ގަވާއިދުން ބެލެމުން ގެންދާ ވާހަކަ. މި ބައްޔެއް ހާއްސަކޮށް އައުޓްބްރޭކަކަށް ބަދަލުވެ، އެ ބައްޔަކުން ނުރައްކާތެރިކަން މުޖްތަމަޢަށް އޮންނަ ކަމަށް މި ނިންމަނީ ކިހާ ހިސާބަކުންތޯ؟ މި ކުރިންވެސް ފާހަގަކޮށްލިހެން އަޅުމެން މި ޑިޒީޒް ސަރވޭލަންސަކީ އަބަދުވެސް ކޮންޓިނުއަސްލީ ކުރަމުން އަންނަ މަސައްކަތެއް. ދެން މި މަސައްކަތުގެ މި މައިގަނޑު އެއް ބޭނުމަކީ އެއްވެސް ކަހަލަ ގައިންގަޔަށް އަރާ ބައްޔެއް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ އާއްމުކޮށް އުޅޭ ވަރަށްވުރެ އިތުރުވޭތޯ ނޫޅޭތޯ ގާތުން މޮނިޓަރ ކުރުން. ދެން ވަކި ތަނެއްގަ، ވަކި އާބާދީއެއްގަ، ވަކި ވަގުތެއްގަ އާއްމުކޮށް އެ ބައްޔެއް އުޅޭ ވަރަށްވުރެ އިތުރު ވެގެން ދާނަމަ، މި އާއްމުކޮށް މި އިންނަ ޓާމިނޮލޮޖީ ގޮތުން ކިޔާނީ އައުޓްބްރޭކެކޭ. އެހެންނަމަވެސް، މި ރަށެއްގަ ނޫނީ އާބާދީއެއްގަ ބައްޔެއް އިތުރުވާ ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެން އެއީ އައުޓްބްރޭކެއް ގޮތުގަ ސީދާ އެ ލަފްޒު ބޭނުމެއް ނުކުރަން. އައުޓްބްރޭކް ގޮތުގަ ކަނޑައަޅާނީ މިސާލަކަށް އެ އާބާދީއެއްގަ ނަންބަރު، އާބާދީ ކިހާ ވަރަކަށްތޯ މީހުން އުޅެނީ، އެ އާބާދީއެއްގަ އެ ބައްޔެއް ފެތުރިއްޖެ ނަމަ، އެ ކޮންޓްރޯލް ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ކުރެވޭ ފަދަ އަނެއް ކެޕޭސިޓީ އެ ތަނެއްގަ ހުރީ ކިހާވަރަކަށްތޯ، އެ ބައްޔެއްގެ އަލާމާތްތަކަކީ ކޮބައިތޯ، ނޫނީ އެ ބައްޔެއް ޖެހިއްޖެ ނަމަ ސިވިއަރވުމުގެ ޗާންސަސް އޮތީ ކިހާވަރަކަށްތޯ ބަލާ، މި ކަހަލަ ބައިވަރު ކަންތައްތަކަށް ބަލާފަ އަޅުގަނޑުމެން އައުޓްބްރޭކެއް ގޮތަށް ކަނޑައަޅާނީ. ދެން މި ބައެއް ކަހަލަ ހާލަތްތަކުގަ މި އައުޓްބްރޭކެކޭ ކިޔާފާނެ ހަމަ އެންމެ ކޭސްއެއް ފެނުނަސް. މިސާލަކަށް ރާއްޖޭގަ މިވަގުތު ނައްތާލެވިފައިވާ ބަލިތަކުގެ ތެރެއިން ބައްޔެއްގެ އެންމެ ކޭސްއެއް އަޅުގަނޑުމެން ރިޕޯޓް ކުރިޔަސް އަޅުގަނޑުމެން އައުޓްބްރޭކެކޭ ކިޔާފާނެ. މިސާލަކަށް މީސަލްސް ރުބެއްލާ، އެ އަޅުގަނޑުމެން ނައްތާލާފައިވާ ބަލިތަކެއް. އެހެންނަމަވެސް އޭގެ އެންމެ ކޭސްއެއް ފެނުނަސް އަޅުމެން ކޮންސިޑަރ ކުރާނީ އައުޓްބްރޭކެއް ގޮތަށް ކޮންސިޑަރ ކޮށްފަ އައުޓްބްރޭކެއްގަ، އައުޓްބްރޭކަކުން އަނެއް އަރައިގަތުމަށް އެ އިޖާބަ ދިނުމަށް ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް ކުރާނެ. ދެން މީގެ އިތުރުން ވެސް މިސާލަކަށް ދުނިޔޭގެ އެހެން ގައުމުތަކުން ނޫނީ އަޅުމެންގެ ކައިރި ގައުމުތަކުގަ ވެސް އެހެންޏާ ނުފެންނަ ކަހަލަ އާދަޔާ ޚިލާފު ބައްޔެއް އިތުރުވާ ކަމަށް ފާހަގަ ކުރެވެންޏާމުން، ނުވަތަ މި ބައްޔެއްގެ ސަބަބުން އިތުރު ކަހަލަ ސިވިއަރ ކޭސަސް ގިނަވާ ކަމަށް ފާހަގަ ކުރެވޭނަމަ، އެ ހިސާބުން އެ އައުޓްބްރޭކެއް ގޮތަށް ކަނޑައަޅާ އެ ތައްޔާރުވުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރާނެ. މުޖްތަމަޢުގަ ބަލިމަޑުކަމެއް ފެތުރެމުން ދާ ކަމުގަ ވާނަމަ، މި އެކަން ފާހަގަ ކުރެވިއްޖެ ނަމަ، އެ ބަލި ފެތުރުން ކޮންޓްރޯލް ކުރުމަށްޓަކާ ކޮންކަހަލަ ފިޔަވަޅުތަކެއްތޯ މި އަޅަނީ؟ ފުރަތަމަވެސް މި އަޅުގަނޑުމެންގެ ސަރވޭލަންސް ސިސްޓަމުން މި އަޅުގަނޑުމެން ކަލެކްޓް ކުރާ ޑޭޓާތައް އަޅުގަނޑުމެން ވެރިފައި ކުރާނީ. ވެރިފައި ކުރުމޭ މި ބުނަނީ ބައެއް ހާލަތްތަކުގަ އަޅުމެންނަށް އަންނަ ޑޭޓާތައް އެހާ އަނެއް އެންމެ ފުރިހަމަ ކޮމްޕްލީޓް ނުވެވެސް ހުރެދާނެ. އާއްމުކޮށް ހުންނަ، އާއްމުކޮށް ލިބޭ މައުލޫމާތަށްވުރެ ތަފާތު މައުލޫމާތެއް ލިބިއްޖެ ނަމަ އިތުރަށް އެ ވެރިފައި ކުރުމަށްޓަކާ އެ ރަށެއްގެ ހެލްތް ފެސިލިޓީއަކާ ގުޅިގެން ނޫނީ މާލޭގަ ވެއްޖިއްޔާ ހޮސްޕިޓަލަކާ ގުޅާގެން އިތުރަށް އެ ހޯދަންޖެހޭ މައުލޫމާތު ހޯދާނެ. ދެން އަޅުގަނޑުމެން ކުރާނެ ކަމަކީ ރިސްކް އެސެސްމަންޓް. ރިސްކް އެސެސްމަންޓެއް މި ކިޔަނީ މި އާއްމުކޮށް މި އުޅޭ ވަރަށްވުރެ އެ ބަލި އިތުރުވާ ކަމަށް ފާހަގަ ކުރެވޭ ހިސާބުން އެ ބައްޔެއް އިތުރުވެދާނެ ކަމުގެ ފުރުސަތު އޮތީ ކިހާވަރަކަށްތޯ، އެ ބަލި ފެތުރޭނީ ކޮންކަހަލަ ރޫޓަކުންތޯ ނޫނީ ބަލި އިތުރުވެއްޖެ ނަމަ، އެޔަށް އިޖާބަ ދިނުމަށްޓަކާ އަޅުގަނޑުމެންގެ ހެލްތް ސިސްޓަމް ތެރޭގަ ކެޕޭސިޓީ ހުރީ ކިހާވަރަކަށްތޯ ބަލާ، އަޅުގަނޑުމެން ކަނޑައަޅާނެ އެ ބައްޔެއްގެ މިސާލަކަށް މި ސިވިއަރިޓީ ވަރަށް ހައިއޭ، ރިސްކް ވަރަށް ހައިއޭ، ނޫނީ މޮޑަރޭޓޭ، ނޫނީ ލޯ، އެގޮތަށް ކަނޑައަޅާފަ، ދެން އެޔަށް ބިނާކޮށްފަ އިތުރަށް މި އިންވެސްޓިގޭޝަން މަސައްކަތް ކުރިއަށް ގެންދާނެ. އިންވެސްޓިގޭޓް ކުރުމޭ މި ބުނަނީ މި މިސާލަކަށް މި ޑޮކްޓަރަށް ދައްކަން ނުދާ، އެހެންނަމަވެސް އެ ބަލީގެ އަލާމާތްތައް ހުންނަ މީހުންތައް ތިބެދާނެ ގޭގަ. އެހެން ވެއްޖިއްޔާމުން އަޅުގަނޑުމެން އެކްޓިވް ސަރވޭލަންސްއޭ މި ކިޔަނީ. ގޭގެއަށް ގޮސްގެން ނޫނީ މުޖްތަމަޢު ތެރެއަށް ނުކުމެގެން އެ ބަލީގެ އަލާމާތްތައް ހުރީ ކޮންކަހަލަ މި ކިތައް މީހުންގެތޯ ބަލާ އެ މައުލޫމާތު ކަލެކްޓް ކުރުމާ، ދެން މީގެ އިތުރުން އެ ބަލި ކޮންޓްރޯލް ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް، މިސާލަކަށް ވެކްސިންއަކުން ރައްކާތެރި ކުރެވޭ ބައްޔެއް ވެއްޖިއްޔާމު، ވެކްސިން ޖެހުމުގެ މަސައްކަތް، ނޫނީ ކޮންޓެކްޓް ޓްރޭސިންގެ މަސައްކަތް. ދެން އަދި މީގެ އިތުރުން މި ބައްޔަކުން އަރައިގަތުމަށް އެންމެ މުހިއްމު އެއް ކަމަކަށް ވާނީ އެ ބައްޔަކާ ބެހޭ މައުލޫމާތު. ދެއްތޯ؟ އެމަ އެ ބައްޔަކާ ބެހޭ މައުލޫމާތު ގަވާއިދުން އެންމެ ސައްހަ މައުލޫމާތު މީހުންނަށް ފޯރުކޮށްދިނުން އެއީ އެއްކަންތައް. އެޔަށް އަޅުގަނޑުމެން މި ކިޔަނީ ރިސްކް ކޮމިއުނިކޭޝަން. ގައިންގަޔަށް މި އަރާ ބަލިތަކުގެ ތަފާސް ހިސާބު ކޮންމެ ހަމަ ގަވާއިދުން އެބަ ރިޕޯޓް ކުރެވެމުން. ދެން މި މަސައްކަތް ކުރުމުގަ އެންމެ އިސް ދައުރެއް މި އަދާކުރަނީ ކޮން ފަރާތަކުންތޯ؟ ގަވާއިދުން އަޅުގަނޑުމެންގެ ސަރވޭލަންސް ސިސްޓަމްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ޕަބްލިކް ހެލްތާ ގުޅުން ހުރި މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ އެންމެ އިސް ދައުރެއް އަދާކުރާނީ އަޅުގަނޑުމެންގެ ޕަބްލިކް ހެލްތް އޮފިސަރުން. މި ރަށްރަށުގެ ޕަބްލިކް ހެލްތް ޔުނިޓްތަކުގަ މަސައްކަތްކުރާ މި ޕަބްލިކް ހެލްތް އޮފިސަރުންނަކީ، އާއްމު ސިއްހަތާ ގުޅުން ހުރި ހުރިހާ މަސައްކަތެއްގަ ވެސް އެ ކުރެވޭ ގޮތް ބަލާ އެ ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކަށް މަގުފަހި ކުރުމަށްޓަކާ އެންމެ ގާތުން އެކަން ބަލަހައްޓަމުންދާ ފަރާތްތައް. ދެން މީގެ އިތުރުން ވެސް ބައްޔެއް ނުވަތަ މި އެއްވެސް ކަހަލަ އަލާމާތެއް ކަންޑިޝަނެއް ހުރެގެން މީހަކު ފުރަތަމަ ވެސް ދާނީ ޑޮކްޓަރަށް ދައްކަން ދެއްތޯ؟ އެހެމަ ޑޮކްޓަރުންނާ، ނަރުހުންނާ، މި ލެބޯޓްރީތަކުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަކީ ވެސް އަޅުގަނޑުމެންނަށް ސަރވެލެންސް ސިސްޓަމްގެ ތެރެއިން މި ސަރވެލެންސް ޑޭޓާ ފޯރުކޮށްދޭ ފަރާތްތައް. މި ބޭފުޅުން ކަލެކްޓް ކުރާ މައުލޫމާތު ބައެއްފަހަރު ބައެއްކަހަލަ ހެލްތް ފެސިލިޓީސްތަކުގަ މި މެޑިކަލް ރިކޯޑްސް އޮފިސަރުން އެ މެދުވެރިކޮށް ވެސް އަޅުގަނޑުމެންނަށް އެ މައުލޫމާތު ލިބޭ، ނުވަތަ ޕަބްލިކް ހެލްތް ޔުނިޓް ތުރޫކޮށް ވެސް އެ މައުލޫމާތު ލިބޭ. އެހެމަ މީ އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެންގެ ސިސްޓަމް ތެރޭގަ ޕަބްލިކް ހެލްތް ސަރވެލެންސްގެ މަސައްކަތް ކުރައްވާނެ ބޭފުޅުންނަކީ. ދިވެހި ރާއްޖޭގަ މިހާރަށް ބަލާލާފިކަމުގަ ވަންޏާމު ހާއްސަ ސަމާލުކަމެއް ދީގެން ސަރވެލެންސްގެ ތެރެއިން އެއްކުރަމުން މިއަންނަނީ މައިގަނޑު ކޮން ބަލިތަކަކާ ބެހޭ މައުލޫމާތުތަކެއް؟ ގައިންގަޔަށް އަރާ ބަލިތަކުގެ ސަރވެލެންސް ސިސްޓަމްގަ އަޅުގަނޑުމެން މި ކަނޑައަޅާފަ މި އިންނަނީ ޖުމްލަ 61 ބައްޔެއް މިހާރު. އޭގެ މާނަޔަކީ 61 ބައްޔަކީ ގައިންގަޔަށް އަރާ ބަލިތަކުގެ ތެރެއިން ކޮންމެހެން އަޅުގަނޑުމެންނަށް ކޮންމެ ސިއްހީ ފަރުވާދޭ ހިދުމަތްދޭ ތަނަކުން ވެސް ރިޕޯޓް ކުރަން ޖެހޭނެ ބަލިތަކެއް. ދެން އާއްމުކޮށް މި ހުންނަނީ ގައިންގަޔަށް އަރާ ބަލިތަކުގެ އެކި ކެޓަގަރީސްތަކަކަށް ބަހާލެވިގެން މީގެ ތެރޭގަ މި މަދިރީގެ ޒަރީއާ ނުވަތަ ވެކްޓަރ ބޯން ޑިޒީޒަސް އަޅުމެން މި ކިޔަނީ ޑެންގީ، ޗިކުންގުންޔާ، ޒިކާ ކަހަލަ ބަލިތައް. ދެން މި އިންނަނީ ނޭވާލާ ނިޒާމްގެ ތެރެއިން ފެތުރޭ އާއްމުކޮށް އަޅުގަނޑުމެންގެ ތެރޭގަ މިއުޅޭ ރޯގާތަކާ ބަލިތައް. މީގެ ތެރޭގަ އިންފްލުއެންޒާ، ކޮވިޑް، ދެން އާއްމުކޮށް އާދައިގެ އަރިދަފުސް ރޯގާ ވެސް އަޅުގަނޑުމެން މި ކައުންޓް ކުރަނީ އެއާ މި ނޭވާލާ ނިޒާމްގެ ތެރެއިން އަރާ ބަލިތައް. މީގެ ތެރެއިން ހާއްސަކޮށް ހާއްސަ ސަމާލުކަމެއް ދީގެން ކުރާ ޕްރޮގްރާމްތަކުގެ ބެލުމުގެ ދަށުން ކުރާ ބައެއް ކަހަލަ ޑިޒީޒަސް ވެސް ހުންނާނެ. ދެން މީގެ އިތުރުން ޖިންސީ ގުޅުމުން އަރާ ބަލިތަކާ މިނޫނަސް އެކި ކެޓަގަރީސްތަކަށް ބަހާލެވިގެން އާއްމުކޮށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ތެރެއިން ފެންނަ ބަލިތައް އަދި މީގެ އިތުރުން ވެސް ގްލޯބަލީ އެ ބައްޔެއްގެ ސަބަބުން އަޅުމެންނާ ހިސާބަށް އައިސްދާނެ ކަމުގެ ރިސްކް އޮންނަ ބަލިތައް އަޅުގަނޑުމެން ކޮމިއުނިކަބަލް ޑިޒީޒް ސަރވެލެންސްގެ ތެރޭގަ ހިމަނާލާނެ. ގައިންގަޔަށް އަރާ ބަލިތަކަށް ބަލާލާފިކަމުގަ ވާނަމަ، ވަރަށް ބޮޑަށް އަޅުމެންނަށް ފެނިގެންދޭ ތިބޭފުޅުންގެ މަސައްކަތްތަކުގެ ތެރެއިން ހާއްސަކޮށް ކޮވިޑް ދުވަސްވަރު މިފަދަ ބަލިތަކުން ރައްކާތެރިވުމަށްޓަކާ ފަރުދީ ޒިންމާ އަދާކުރާނެ ގޮތާ، މި ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް އަޅާނެ ގޮތާ، މިފަދަ ގިނަ މައުލޫމާތުތަކެއް އާއްމުންނާ ހިސާބަށް ފޯރުކޮށްދީގެންދިޔަ. ގައިންގަޔަށް އަރާ ބަލިތަކުން ރައްކާތެރިވުމަށްޓަކާ ފަރުދީ ޒިންމާ އަދާކުރުމުގެ ގޮތުން ޕްރިވެންޓްވުމުގެ ގޮތުން ކޮންކަހަލަ ކަންތައްތަކަކަށްތޯ މި ސަމާލުކަން ދޭންޖެހޭ؟ ދެން ނަޖު ފާހަގަ ކޮށްލިހެން ކޮވިޑަކީ ވަރަށް ބޮޑަށް މި އާއްމު ސިއްހަތަށް މި ސަމާލުކަމެއް ދީގެން ވަރަށް އާއްމުންގެ ވަރަށް އެއްބާރުލުން ލިބިގެން އަޅުގަނޑުމެންނަށް އަރައިގަންނަން ވަރަށް ބޮޑު ކަމެއް. ދެން މިގޮތުން ފަރުދީ ޒިންމާގެ ވާހަކަ ދައްކާލާއިރުގަ މި އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްވެސް ކަހަލަ ބަލިމަޑުކަމެއް ފެތުރެމުންދާ ހާލަތެއްގަ ހަމަ އޭގެން އަރައިގަންނަން އެންމެ މުހިއްމު އިސް ދައުރެއް އަދާ ކުރަނީ ހަގީގަތުގަ އާއްމުން. އެއީ ކޮންމެ ކަހަލަ ބައްޔަކަސް އާއްމުކޮށް މި އިންނަނީ މި އާއްމު ސާފުތާހިރުކަމަށް ސަމާލުކަން ދިނުން. ދެން މީގެ އިތުރުން ހަމަ މި އަޅުގަނޑުމެން މި ފޯރުކޮށްދޭ މައުލޫމާތު ސައްހަ މައުލޫމާތުތޯ ބަލާ، މައުލޫމާތުގެ މައްޗަށް ބިނާކޮށް އެ ބޭފުޅުން އިސް ދައުރެއް އަދާކުރޭ މައުލޫމާތު އިތުރަށް ފެތުރުމަށްޓަކާ. މި ބަލިތައް މޮނީޓާ ކުރުމަށް މިއޮންނަ ރޫޓިން ސަރވޭލެންސްގެ އިތުރު، މިސާލަކަށް ވަކި ސަރަހައްދެއްގަ ބައްޔެއް އުޅެނީ، އަޅުމެންގެ ސަރވޭލެންސްގެ ތެރެއިން މި ނޭނގޭ ބައްޔެއް މިސާލަކަށް ފެތުރެން ފެށީ، މިކަހަލަ ހާލަތްތަކުގަ ކިހިނެއްބާ މި މޮނީޓާ ކުރެވިގެން މިދަނީ؟ މި ޑިޒީޒް ސަރވޭލެންސްގަ ކަނޑައަޅާފަ މިއިންނަ އުސޫލުތަކުގެ ތެރެއިން ބައެއް ކަހަލަ ބަލިތަކަކީ އެކި ވަގުތުތަކުގެ އެކި ފްރިކުއެންސީގަ ކުރުމަށް ކަނޑައަޅާފަ ހުންނަ ބަލިތައް. މީގެ ތެރޭގަ މި 24 ގަޑިއިރު ތެރޭގަ ކުރަންޖެހޭ ބަލިތަކާ ހަމަ ބައްޔެއް ޑިޓެކްޓްވާ ހިސާބުން ނުވަތަ ޝައްކުވާ ހިސާބުން ވަގުތުން އިމީޑިއެޓްލީ އަޅުގަނޑުމެން މި ރިޕޯޓް ކުރަންޖެހޭ ބަލިތައް ހުރޭ. ދެން މި ބަލިތައް އަޅުމެންނަށް މި ރިޕޯޓް ކުރެވެމުން އަންނަނީ މި ކަނޑައަޅާފަ ހުންނަ ފޯމެޓްސްގަ ނުވަތަ އެ އިންނަ މި ރިޕޯޓް ކުރުމަށް ކަނޑައަޅާފަ އިންނަ މި އުސޫލެއްގެ ނިޒާމެއްގެ ތެރެއިން ހުށަހަޅަން. އެހެން ނަމަވެސް މީގެ ބޭރުން އިތުރަށް އާދަޔާ ޚިލާފް ކަމެއް، މިސާލަކަށް ރިސޯޓެއްގަ މި ފުޑް ޕޮއިޒަނިން ކޭސްތަކެއް ބައިވަރު އައި. އެހެން ވެއްޖިޔާމުން އަޅުގަނޑުމެން އެކަހަލަ ބައެއް ހާލަތްތަކުގަ އެއީ އިވެންޓް ބޭސްޑް ސަރވޭލެންސް ކިޔާ ސަރވޭލެންސެއް ގޮތުގަ އެ މައުލޫމާތު ނަގަން. އިވެންޓް ބޭސްޑް ސަރވޭލެންސަކީ ކުރިން ފާހަގަ ކޮށްލިހެން މީނަ ރޫޓިން ސަރވޭލެންސްގެ އިތުރުން އޭގެ ބޭރުން އަޅުގަނޑުމެންނަށް ކޮންމެ ހާލަތެއްގަ ވެސް އާއްމު ސިއްހަތާ ގުޅުން ހުރި އެއްވެސް ކަހަލަ އިވެންޓެއް ނުވަތަ ހާލަތެއް އައިސްނަމަ ރިޕޯޓް ކުރަން އިންނަ މެކޭނިޒަމް. އަޑު ވަރަށް ތަފްސީލްކޮށް ބެލުންތެރިންނަށް ކިޔާލަދީފި ގައިންގަޔަށް އަރާ ބަލިތަކާ ގުޅޭ ގޮތުން ސަރވޭލެންސް ކުރިއަށް ގެންދެވޭ ގޮތާ މި މަސައްކަތް ތިބޭފުޅުން ކުރިއަށް ގެންދާ ގޮތް. މި ހިތަށް އަރަނީ މި މަސައްކަތްތައް ކުރިއަށް ގެންދާނީ ކޮންމެސް ކަހަލަ ގައިޑްލައިންސްތަކެއް، އެސްއޯޕީސްތަކާ އެކުގައި މިފަދަ ބޮޑު މި މަސައްކަތެއް ކުރިއަށް ގެންދާނީ. ކޮން ކަހަލަ ގަވާއިދުތަކާ އުސޫލުތަކެއްތޯ ހެދިފަ މި ހުންނަނީ؟ އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކަށް އެންމެ ބޮޑު ބާރެއް ލިބިގެންދަނީ އަނެއް 7/2012ގަ މި ތަންފީޒު ކުރެވިގެން މިއައި ޕަބްލިކް ހެލްތް އެކްޓް ނުވަތަ އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމުގެ ގާނޫނު. މި ގާނޫނުގެ ދަށުން ޕަބްލިކް ހެލްތް ސަރވެލެންސް ނުވަތަ އާއްމު ސިއްހަތާ ގުޅުންހުރި ބަލިތައް ރިޕޯޓު ކުރުމުގެ ގަވާއިދެއް ހެދިގެން، އާއްމު ސިއްހަތަށް ނުރައްކާވާ ކަހަލަ އެއްވެސް ހާލަތެއް ނުވަތަ ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީން ކަނޑައަޅާފަ ހުންނަ އެއްވެސް ރިޕޯޓު ކުރަންޖެހޭ ބައްޔެއް ނުވަތަ ހާލަތެއް ފެނިއްޖެ ނަމަ، މި ހެލްތް ފެސިލިޓީސްތަކުން ރިޕޯޓު ކުރުމަކީ މެންޑެޓަރީ ކަމެއް. އެ ގާނޫނުން އަޅުގަނޑުމެންނަށް ލިބިދޭ ބާރަކީ އެއީ. ދެން މީގެ އިތުރުން އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ހާއްސަކޮށް ގާތްގާތް އަރާ ބަލިތައް ކޮންޓްރޯލް ކުރުމަށްޓަކާ މި އަޅުގަނޑުމެން އޮވޭ މުއާހަދާއެއްގަ ސޮއިކޮށްލާފަ. އެއީ ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއިން ކަނޑައަޅާފައި އިން އިންޓަރނޭޝަނަލް ހެލްތް ރެގިއުލޭޝަންސް ނުވަތަ އައިއެޗްއާރް 2005. މި އައިއެޗްއާރް 2005ގެ ބޭނުމަކީ އެއްވެސް ގައުމެއްގަ، އެއްވެސް ހާލަތެއްގަ، ގާތްގާތް އަރާ ބައްޔެއް ފެތުރެމުންދާ ހާލަތެއްގަ، އެ ގައުމުތަކުން އެ ބަލި ކޮންޓްރޯލް ކުރުމަށް ހާއްސަކޮށް، މި އެ ގައުމެއްގެ ދަތުރުފަތުރު ކުރުމާ ނުވަތަ ވިޔަފާރި ކުރުމަށް މި އޮންނަ ޓްރޭޑް ބުރޫ ނާރާނެހެން އެ ބަލި ކޮންޓްރޯލް ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކަށް އެއްބަސްވުމަށްޓަކާ ސޮއިކޮށްލާފަ އިންނަ މުއާހަދާއެއް އައިއެޗްއާރަކީ. ސޯ، މީގެ އިތުރުން ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާ އަދި ސީޑީސީ ކަހަލަ ތަންތަނުގެ މި ބައެއް ކަހަލަ ގައިޑްލައިންސްތަކާ، އެސްއޯޕީސްތަކާ، ތަކުގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑުމެންގެ ގައިޑްލައިންސްތައް ވެސް ހެދިފަ މި ހުންނަނީ. ސޯ، މި ހުރިހާ ޑޮކިއުމަންޓްސްއަކީ އަޅުގަނޑުމެންނަށް މި ޑިޒީޒް ސަރވެލެންސަށް ވަރަށް މުހިއްމު ޑޮކިއުމަންޓްސްތައް. އަޅުގަނޑު ހިތުން ވަރަށް ޝައުގުވެރި މަސައްކަތްތަކެއްގެ ވާހަކަތައް ތި ކިޔާލަދިނީ. މި ބެލުންތެރިންނަށް މި ދާއިރާއަށް ޝައުގުވެރިވާ ފަރާތްތަކަށް ތި މަސައްކަތުގެ ތެރެއަށް ވަންނަން ބޭނުންވާ ކުދިންނަށް ކޮން ކަހަލަ މެސެޖެއް ބާ ނިންމާލަމުން ދޭނީ؟ މި ޕަބްލިކް ހެލްތް ސަރވެލެންސްއޭ ބުނީމަ، މި ހަމައެކަނި ގާތްގާތް އަރާ ބަލިތަކުގެ ސަރވެލެންސް އެކަންޏެއް ނޫން. މި ހަމަ އާއްމު ސިއްހަތާ ގުޅުން ހުރި ހުރިހާ ކަމެއްގަ ވެސް ސަރވެލެންސަކީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ކަމެއް. ދެން އަދި މީކީ ހަމައެކަނި އެޗްޕީއޭ ނުވަތަ ސިއްހީ ހިދުމަތްދޭ ތަންތަނުން އެކަނި ކުރާނެ މަސައްކަތެއް ވެސް ނޫން. މީ ވަރަށް ބްރޯޑްލީ ކުރާ މަސައްކަތެއް. އަސްލު ޕަބްލިކް ހެލްތް ސަރވެލެންސް ކުރިއަށް ގެންދިއުމުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ އެއްކުރެވޭ މައުލޫމާތުގެ މައްޗަށް ބިނާކޮށް، އާއްމު ސިއްހަތު ނުވަތަ އޯވަރޯލްކޮށް، އަނެއް ރާއްޖޭގެ ސިއްހީ ނިޒާމު ކުރިއެރުމަށްޓަކާ މި ނެގިގެންދާ ޕޮލިސީ ޑިސިޝަންސް އަކީ އެވިޑެންސް ބޭސްޑް ޑިސިޝަންތަކަށް ވެގެން ދިޔުން. އެއީ އަސްލު އޭގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ. ދެން އިޓްސް ބިޔޯންޑް ހެލްތް ސެކްޓަ އަސްލުގަ. އޭގެ ތެރޭގަ ޕަބްލިކް ހެލްތްގެ ތެރޭގަ ހުންނާނެ އެންވަޔަރަމަންޓަލް ހެލްތް އަދި މި އެނިމަލް ހެލްތް އަދި ބިޔޯންޑް މީގެ ވަރަށް ބައިވަރު، ވަރަށް ބްރޯޑް އޭރިއާއެއް ޕަބްލިކް ހެލްތަކީ. އެހެންވީމަ މި ކުރިއަށް ދެވޭނެ ބައިވަރު ފީލްޑްސް އެބަހުރި. އެޕިޑެމޮލޮޖިސްޓަކަށް ވެވިދާނެ، ނަރސްއަކަށް ވެސް ޕަބްލިކް ހެލްތް މީހަކަށް ވެވިދާނެ. އަދި މީގެ އިތުރުން ސްޓެޓިސްޓިޝަނެއް ނުވަތަ މި އެންވަޔަރަމަންޓް ހެލްތް ބޭފުޅަކަށް ވެސް ހަމަ ޕަބްލިކް ހެލްތް ބޭފުޅަކަށް ވެވިދާނެ. އަދި މި ބޭފުޅުން ކޮންމެ މަސައްކަތް ކުރަން ޖެހޭނެކީ ވެސް ސިއްހީ ދާއިރާޔަކު ނޫނޭ. މިހާރު އަޅުމެންނަށް އެންވަޔަރަމަންޓްގަ ވެސް އެބަ ބޭނުންވޭ ޕަބްލިކް ހެލްތް ބޭފުޅުން. ހަމަ އެގޮތަށް މި އެނިމަލް ހެލްތާ ގުޅުން ހުރި މަސައްކަތް ކުރާ ތަންތަނުގަ ވެސް އަޅުގަނޑުމެންނަށް ޕަބްލިކް ހެލްތް ބޭފުޅުންގެ މުހިއްމުކަން އެބަ މިހާރު އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރޭ. ހަމަ މީ ވަރަށް ބްރޯޑް ދާއިރާއެކޭ، ކުރިއަށް ދެވޭނެ ވަރަށް ބައިވަރު ފުރުސަތުތައް އެބައޮތޭ. ދެން މީގަ އަޅުގަނޑުމެންގެ މި ޕަބްލިކް ހެލްތްގެ ވަރަށް ގިނަ މަސައްކަތްތައް މި ކުރެވެނީ އިންޓަރނޭޝަނަލް ބައިވަރު އޯގަނައިޒޭޝަންސްތަކާ އެއްކޮށް. އެހެންވީމަ މި ބައިނަލްއަގުވާމީ ޕްލެޓްފޯމްސްތަކުގަ ވެސް މަސައްކަތް ކޮށްލަން ބޭނުންވާ ކުދިންނަށް ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެކޭ ޕަބްލިކް ހެލްތުން މި ހޯދާދެނީ. އެހެންވީމަ މި ހަމަ މި ދާއިރާއިން ކުރިއަށް ދާން ބޭނުންވާ ބޭފުޅުންނަށް ހަމަ ފުރުސަތު އެބައޮތް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް ތިދޭ ވަގުތުކޮޅަށްޓަކާ. ވަރަށް ޝައުގުވެރި ވާހަކަތަކެއް، ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް އަޅުމެންގެ ބެލުންތެރިންނާ ހިސާބަށް ތި ގެނެސްދިނީ. ހަމަ ގައިމުވެސް އަދިވެސް އެއްފަހަރު ޕްރޮގްރާމަށް ބައިވެރިވެ ތިދެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކުއްޖެއްގެ އުމުރުގެ ފުރަތަމަ 1000 ދުވަސް ފާހަގަކުރެވިގެން މިދަނީ ވަރަށް މުހިއްމު ދުވަސްތަކެއްގެ ގޮތުގަ. ހަގީގަތުގަ ކުއްޖާގެ ހެދިބޮޑުވުމަށް ވަރަށް ގިނަ އަސަރުތަކެއް ކުރުވާ ދުވަސްތަކެއްގެ ގޮތުގަ ފުރަތަމަ 1000 ދުވަސް ފާހަގަކުރެވިގެން މިދަނީ. އުމުރުން 6 މަސް ވުމާއެކުގަ ކުއްޖާއިން އިތުރު ކާނާ ތައާރަފް ކުރާއިރު، ރަނގަޅު ފައިދާހުރި ކާނާ ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެހެންމެ ކުއްޖާއަށް ކާން ދިނުމުގަ ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތައް އެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ފުރިހަމައަށް އެނގިގެން ތިބުމަކީ ހަގީގަތުގަ މިކަން ކުރުމަށް ލިބިގެންދާ ވަރަށް ބޮޑު އެހީތެރިކަމަކަށް ވެގެންދާނެ. މިހާ ހިސާބުން ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ ތުއްތު ދަރިފުޅަށް ކާން ދިނުމުގަ ބަލަންވީ ކަންތައްތަކާ، މިކަމުގަ ސަމާލުކަން ދޭންވީ ކަންތައްތަކުގެ އިތުރުން 6 މަސް ވުމުން އިތުރު ކާނާ ތައާރަފް ކުރުމާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް. ކުޑަދަރިފުޅު އުފަންވުމަށް ފަހު އުމުރުން 6 މަސް ވަންދެން ސިއްހަތަށް ބޭނުންވާ ހުރިހާ މާއްދާއެއް މައިމީހާގެ ގާތުން ދޭ ކިރުން ލިއްބައިދޭ. 6 މަސް ފުރުމަށް ފަހު ދަރިފުޅަށް ބޭނުންވާ މާއްދާތައް ލިބޭނީ ގާތުން ދޭ ކިރުގެ އިތުރުން ދަރިފުޅަށް ދޭ ކާނާއިން. އިތުރު ކާނާ ތައާރަފް ކުރުމަށް ފަހުގައިވެސް ދަރިފުޅުގެ އުމުރުން 2 އަހަރު ވަންދެން ގާތުން ކިރުދިނުން ކުރިއަށް ގެންދިއުން ވަރަށް މުހިއްމު. އިތުރު ކާނާ ތައާރަފް ކުރުމަކީ ކުއްޖާގެ ފުރަތަމަ 1000 ދުވަހުގެ ތެރޭގައި އަންނަ ވަރަށް މުހިއްމު މަރުހަލާއެއް. މި ދުވަސްވަރު އެކި ބާވަތްތަކުގެ ފައިދާހުރި ކާނާ ދިނުމުން ދުޅަހެޔޮ ސިއްހަތެއްގައި ހެދިބޮޑުވުމަށް މަގުފަހިވުމުގެ އިތުރުން، އުމުރު ދުވަހަށް ކެއުމުގެ ރަނގަޅު އާދަތައް ބައްޓަން ކުރުމަށް އެހީތެރިވެދޭ. ހަމައެކަނި އެއްބާވަތުގެ ކާނާއިން ދަރިފުޅުގެ ހެދިބޮޑުވުމަށް ބޭނުންވާ ހުރިހާ މާއްދާއެއް ނުލިބޭނެ. އެހެންކަމުން މައިގަނޑު ފަސް ބާވަތުގެ ކާނާ ހިމެނުން ވަރަށް މުހިއްމު. 6 މަސްވުމުން ކާންދޭން ފަށާއިރު، ގާތުން ލިބޭ ކިރު ނޫން އެހެން އެއްޗެއް ކެއުން ވާނީ އެކުދިންނަށް މުޅިން އާ ތަޖުރިބާއަކަށް. ކާން ދަސްކުރާއިރު އެކުދިންގެ ހުރިހާ ހިއްސެއް ބޭނުން ކުރާނެ. އަދި ކާއެއްޗެހީގައި އަތްލަން ބޭނުންވޭ. ކާންދޭއިރު ގަޔަށް އަދި ތަނަށް އެޅުމަކީ ވަރަށް އާއްމު ކަމެއް. ކާން ދަސްވަމުން އަންނައިރު އެކުދިން ބަނޑުހައިވުމުން ބަނޑުހައިވިކަން އަދި ބޭނުންވާ މިންވަރަށް ކެވުމުން އިތުރަށް ކާން ބޭނުން ނުވާކަން އަންގައިދޭނެ. އެހެންކަމުން އެންމެ ރަނގަޅު ގޮތަކީ މިފަދަ ކަންކަމަށް ސަމާލުކަންދީ، އެ އިޝާރާތްތަކަށް އިޖާބަ ދީގެން ކާންދިނުން. މީގެ އިތުރުން ވަކި ކާނާއެއް އެއްފަހަރު ނުކައި ދޫކޮށްލިޔަސް، އެހެން ފަހަރަކު ކެއުމަށް ފުރުސަތު ދެއްވާ. ސުފުރާމަތީ ކާނާ ބަހައްޓައިގެން އާއިލާގެ އެހެން މީހުން މީރުކޮށް ކާތަން ފެނުމުން، އެ ކާނާ ކުދިން ރަހަބަލާ ބަލައިގަތުން އެކަށީގެންވޭ. ދިރާސާތަކުން ދައްކާ ގޮތުގައި ކުދިން އާ ކާނާއެއްގެ ރަހަ ބަލައިގަންނަން ބައެއް ފަހަރު 10 ނުވަތަ 15 ފަހަރަށް ރަހަ ބަލަން ޖެހޭ. ތުއްތު ދަރިފުޅާ އެކު ބައިވެރިވެގެން ކާންދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިގޮތުން ތުއްތު ދަރިފުޅު އަދި މަންމަ ނުވަތަ ކާންދޭ މީހާ ވެސް ހިތްހަމަޖެހިފައި ހުންނަ ވަގުތެއް ހިޔާރު ކުރުމާ އެކު، ކާންދޭން ހިތްހަމަޖެހޭ މާހައުލެއް ގާއިމްކުރުން މުހިއްމު. ކެއުމަށް ސަމާލުކަން ގެއްލޭ ފަދަ ތަކެތި، މިސާލަކަށް ފޯނު، ޓެބްލެޓް، ޓީވީ ފަދަ ތަކެތި ދުރުކޮށްލާ. ކާންދޭއިރު އެންމެ ރަނގަޅު ގޮތަކީ ކާންދޭ މީހާޔާ ހަތަރުކަޅި ހަމަވާ ގޮތަށް ސީދަލަށް ދަރިފުޅު ބޭންދުން. ކާންދޭއިރު މޫނުމަތިން އުފާވެރިކަން ފާޅުކޮށް، ދަރިފުޅާ ލޯބިން ވާހަކަ ދައްކާލާ. 6 މަސްވުމުން އަލަށް ކާންދޭން ފަށާއިރު ފުރަތަމަ ފަހަރަށް ބަތް ސައި ސަމްސަލުން ފެށިދާނެ. އަދި ތުއްތު ދަރިފުޅު ކާ ވަރަކަށް އިތުރު ކުރަމުން، މަޑުމަޑުން އިތުރު ކުރަމުން ގެންދެވިދާނެ. ދަރިފުޅު ބޮޑުވަމުން ދާވަރަކަށް އަމިއްލައަށް ކާން ބޭނުންވާނެ. އެހެންކަމުން އެ ފުރުސަތު ދެއްވާ. އަމިއްލައަށް ކޭކަމުގައި ވީނަމަވެސް ދަރިފުޅާ ވާހަކަ ދައްކާ ބައިވެރިވުން މުހިއްމު. ކާންދިނުމުގެ ނުރަނގަޅު އާދަތަކުގެ ތެރޭގައި ހިމެނޭ ބައެއް ކަންކަމަކީ، ގަދަކަމުން ކާންދީ ނުކާން އުޅުމުން ހުސްކުރަން ބާރު އަޅާ ބިރު ދެއްކުން. ދަރިފުޅު އުއްޑުން ބާއްވާފައި ކާންދިނުން. މިހެން ހެދުމުން ނޭވާހޮޅިއަށް ކާއެއްޗެހި އެޅުން އެކަށީގެންވޭ. ދަރިފުޅަށް ކާންދޭ މީހާ ނުފެންނަ ގޮތަށް ފުރަގަހުން ކާންލެވުން. ޓީވީ، ޓެބްލެޓް ނުވަތަ ފޯނު ދައްކައިގެން ކާންދިނުން. ތަށި ހުސްކުރުމުން ވަކި ކަހަލަ ކާނާއެއް ދޭނަމޭ ބުނުން ނުވަތަ ވަކި ކަމެއް ކޮށްދޭނަމޭ ބުނުން. މިފަދަ ކަންކަމުން ދުރުހެލިވެ، ކާންދޭ ވަގުތަކީ ދަރިފުޅަށް އުފާވެރި، ހިތްހަމަޖެހޭ ވަގުތަކަށް ހެދުމަށް މަސައްކަތްކުރުން ވަރަށް މުހިއްމު. ތުއްތު ދަރިފުޅަށް މިންހެޔޮ ކާނާ ދިނުމާ ބެހޭ އިތުރު މައުލޫމާތުތަކަށް މަންމައާއި ކުޑަދަރިފުޅުގެ ކާނާ ފޮތް އަދި ތުއްތު ދަރިފުޅުގެ މިންހެޔޮ ކާނާ ފޮތުން ލިބޭނެ. މި ހަފްތާގެ ޕްރޮގްރާމްގަވެސް ތަފާތު ގިނަ މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެވިއްޖެ. ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބުމަށްޓަކާ މަސައްކަތް ކުރުމަށް ކޮންމެ ހަފްތާއެއްގެ ޕްރޮގްރާމްގަވެސް އަޅުގަނޑު ހަނދުމަފުޅުކޮށް އަރުވަން ތިން ކޮންމެ ބޭފުޅަކަށްވެސް. މާލޭގެ މަގުތަކަށް ބަލާލާފަކަމުގަ ވާނަމަ ފަތިސް ގަޑީގަ ވަރަށް ހިތްގައިމު މަންޒަރެއް ފެނިގެންދޭ. ވަރަށް ގިނަ ބަޔަކު ހަގީގަތުގަ ދުވެލާ ކަސްރަތު ކޮށްލާ ހަދަން ނިކުމެ އުޅޭތަން ފެނުމަކީ ހަމަގައިމުވެސް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އަޅުމެން އުއްމީދު ކުރަނީ މި ގެނެސްދެވޭ މައުލޫމާތުތަކުގެ އެހީގަ ތިބޭފުޅުން ދިރިއުޅުމުގެ މިކަހަލަ އާދަކާދަތައް ބައްޓަން ކުރާއިރު، ހެޔޮ ކަންތައްތައް އިތުރުކޮށް، ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބުމަށްޓަކާ ކުރާ މަސައްކަތް ހަމަ ހިތްވަރާއެކު ކުރިއަށް ގެންދާނެ ކަމަށް. އަންނަ ހަފްތާގަވެސް މުޅިން އާ ތަފާތު ވާހަކަތަކާއެކު، ޝައުގުވެރި ބައިތަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.